ลุง นึกเถิงตี้จะได้อย่างเดียว จะเอาอย่างเดียว หื้อเหมือนใจ๋อย่างเดียว ซึ่งธรรมชาติบอกแล้วว่ามันเป๋นไปบ่ได้ จะเอาบ่าม่วงส้มมาเป๋นบ่าม่วงหวาน เอาลำไยธรรมดามาเป๋นลำไยกะโหลก เอาเป็ดมาเป๋นไก่ เอาไก่มาเป๋นเป็ด ซึ่งมันฝืนธรรมชาติ อุปมาฉันใด คนเฮาถ้าฝืนธรรมชาติก็ต้องตุ๊กอกตุ๊กใจ๋ ต้องเคียดต้องแค้น จะไปไหว้วอนเตวบุตรเตวดา พระอินทร์พระพรหมพญายมราช ต๋นใดต๋นนึ่งมาเนรมิตหื้อมันเป๋นไปบ่ได้ หื้อมันเป๋นไปธรรมชาติ พระพุทธเจ้าเปิ้นบ่ได้ประกาศว่าพระองค์ทรงสร้างสิ่งต่างๆ ในโลกนี้ งัวควายจ๊างม้ามันเกิดต๋ามธรรมชาติ คนก็เกิดต๋ามธรรมชาติ บ่ได้เนรมิต พระองค์ทรงบอกว่า ป้อเฮาแม่เฮาเป๋นผู้สร้างเฮา แต่ดวงจิตดวงใจ๋เต้านั้นตี้เป๋นของเฮา เกิดมาภาวะชาติใดไปอยู่ตี้ใด ก็ย่อมเป๋นของเฮาตลอดเวลา อย่างอื่นนั้นเป๋นของธรรมชาติสร้างมาหมด เฮาบังคับบ่ได้ อันใดตี้สร้างจะต้องสร้างหื้อมันดีๆ อันบ่ดีบ่ดักบ่ต้องสร้างขึ้นมา มันวุ่นวายกับบ้านกับเมืองเสียบ่ดาย หมู่นี้เป๋นต้น พระพุทธเจ้าบ่ได้สร้างคน แต่บ่ได้สร้างโลก แต่พระพุทธเจ้าว่าธรรมชาติมันสร้างขึ้นมาเอง ของตี้สร้างมาแล้วต้องสร้างดีๆ หื้อใจ๊ได้ หื้อมีสาระประโยชน์ ของบ่ดี ใจ๊บ่ได้ บ่ได้สร้างขึ้นมา ธรรมชาติมันสร้างกั๋นเอง บ่มีเตวบุตรเตวดาได้สร้าง เจื้อพระสัมมาสัมพุทธเจ้าแล้ว เฮาจะได้อยู่เย็นเป๋นสุข มีความสุขบานหวั่นใจ๋ ส่วนมากตี้มันบ่มีความสุขบานหวั่นใจ๋ก็เพราะเหตุว่า เฮาบ่ได้นำเอาพระธรรมกำสอนมาปฏิบัติกั๋น ฟังนึ่งเก่า เถิงเวลาใจ๊บ่ได้เอามาใจ๊ โขดหื้อกั๋น เจียดหื้อกั๋น โลภอำกับกั๋น นับถือพระพุทธศาสนาแต๊บ่ได้ใจ๊ อาฆาตแค้นฟ้องกั๋นไปฟ้องกั๋นมา จ๋นหาความสุขบานหวั่นใจ๋บ่ได้ เออ ป้อออกแม่ออก พระพุทธเจ้าได้สอนหื้อคนมีความอ่อนน้อมเคารพยำเกรง เฮาจะสังเกตว่าในฮั้วในวัง บ่ว่าพระบรมวงศานุวงศ์องค์ใด ได้ใจ๊ธรรมะกำสอนในตางพุทธศาสนา แต่ละองค์มีกิริยามารยาทเรียบร้อย บ่กระดกกระดาก บ่กระดกกระดาก มีอ่อนน้อม อู้จ๋าหวานเหมือนกั๋นหมด เพราะฉะนั้นวันนี้ตุ๊ลุงจะได้นำเอาธรรมตี้ว่า ลักษณะของคนตี้เจียมต๋น คือหมายความว่าบ่หื้อโป๊นคนอื่น หื้อเต้าใดเต้ากั๋น เพราะศาสนานี้ได้ทำลายลัทธิต่างๆ ในประเทศอินเดีย ตี้ถือเป๋นพรรคเป๋นพวก แบ่งเป๋นจั๊นเป๋นวรรณะต่างๆ หื้อมีความเสมอกั๋น เพราะความอ่อนน้อมเจียมต๋น เคารพยำเกรงซึ่งกั๋นและกั๋น ได้นำเอามาเสนอหื้อต้านผู้ฟังแล้ว มีอยู่ 11 ข้อ นึ่ง ใจ๋อ่อนน้อม สอง มีความเจียมต๋น สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำต๋นเหมือนกับผ้าเช็ดเท้า หก ทำต๋นเหมือนกับโคเขาขาด เจ็ด ทำต๋นดุจงู เปิ้นรีดออกเขี้ยว เอาเขี้ยวเอาพิษออกหมดแล้ว แปด อ่อนโยน เก้า นุ่มนวล ได้อธิบายไปแล้วเก้าข้อ ยังเหลือแถมสองข้อ ข้อ 10 กับข้อ 11 วันนี้จะได้ต่อหื้อปี้น้องตังหลายฟัง โดยข้อ 10 กล่าวไว้ว่า กล่าวถ้อยกำสบายหู ข้อ 11 ไม่ดื้อกระด้าง จะได้อธิบายสองข้อนี้แถมเน่อ ตั้งอกตั้งใจ๋ฟังเน่อ กล่าวถ้อยกำสบายหู คือหมายความว่าพูดจาอะไรออกไป ไม่ว่าคนคนนั้นจะเป็นใครก็ตาม ให้ทำถ้อยกำตี้สบายหู จะไปแสดงกิริยามารยาท ตุ๊ลุงเกยได้ไปวัดสายต๋าตี้ร้านขายแว่นต๋า เข้าไปกำเดียวอู้จ๊าดดี อู้ไปอู้มาตุ๊ลุงว่าขอลดพ่องเน่อ เพราะมีแม่ออกคนนึ่ง ได้เป๋นเจ้าศรัทธา บอกว่าถ้าท่านจะทำแว่นต๋าให้ไปร้านนี้นะ ตุ๊ลุงอู้ไปอู้มาแล้ว ตุ๊ลุงก็บอกว่า มีโยมคนเนี้ยเอาบัตรนี้มา บอกหื้อมาตี้ร้านนี้ เปื้อจะวัดสายต๋าแล้วลดราคาลง เปื้อคนตี้เอาบัตรนี้หื้อกับเจ้าของร้าน เป๋นเปื้อนกั๋น มีอะหยังจ้วยเหลือกั๋นได้ บอกกองเอาบัตรนั้นหื้อผ่อ ความจริงเจ้าของบัตรเป๋นเปื้อนกับผัว บ่ใจ้เป๋นเปื้อนกับเมีย บ่ากองเมียหันบัตรของตุ๊ลุงตี้จะลดราคา เปลี่ยนสีหน้าสีต๋าทันที ว่าจะได้ก๋ำไรน้อยจากตุ๊เจ้าตั๋วนี้ ฮ้องผัวมันมา เฮีย เฮีย มาดูบัตรนี้สิ แล้วไปสนใจ๋กับลูกค้าคนอื่นเหีย บ่สนใจ๋ตุ๊ลุงสักกำ โอ้ ตุ๊ลุงก็มาหันนิสัยคนนี้ เป๋นว่าจะเอาเงินอย่างเดียว พอหันลดราคา หันราคาต่ำลง ก็เลยบ่สนใจ๋ ตุ๊ลุงเนี่ยจะใด ลูกศิษย์ต้องก๋านหื้อมาร้านนี้ คันเฮาจะออกร้านเหีย เฮาก็ละอาใจ๋ พอแฟนเปิ้นมา ผัวเปิ้นมา อู้ไปอู้มาก็เลยตกลงทำ อย่างเสียบ่ได้ ตั้งแต่วันนั้นเป๋นต้นมา ตุ๊ลุงก็เลยบ่ไปรบกวนเปิ้นตะฮอดบ่าเดี่ยว ลูกศิษย์เปิ้นบอกว่า จะไปกี่ครั้งกี่หนก็ได้เน่อ เอาบัตรของหนูนี่ไป ตุ๊ลุงก็เลยบ่ไปแถมซ้ำตะฮอดบ่าเดี่ยว เพราะว่าไปรบกวนเปิ้น ทำหื้อเปิ้นบ่ขาดทุนนี่เต๊อะ ได้ก๋ำไรน้อย นิสัยจะเนี้ย ตุ๊ลุงว่าจะบ่มีเปื้อนบ่มีฝูง จะบ่มีใผคบหาสมาคมด้วย กล่าวกำอันใดหื้อสบายหู นักปราชญ์บัณฑิตเปิ้นเปรียบว่า หูคนเฮานี่เหมือนกับจะเข้ จระเข้ จระเข้ตี้อยู่ตึงวันตึงวันนี่อยู่กับน้ำ น้ำมันเย็น ออกมาหิงแดด กำเดียวก็ลุยไล่ลงน้ำ เพราะมันบ่ชอบฮ้อน หูของคนเฮานี่ก็อย่างเดียวกั๋น บ่ชอบฮ้อน เพราะฉะนั้นเปิ้นจึงบอกหื้อว่า คนคนนั้นจะเป๋นใผก็ต๋าม กล่าวกำอันใดไปหื้อไพเราะหื้อม่วนหู หื้อคนได้สบายหู เมื่อกำดีเข้าหูแล้ว จิตใจ๋ก็ดีตวย หมู่นี้เป๋นต้น อย่าไปหื้อระคายหูคนอื่น ผัวอู้กับเมียก็อู้ม่วนๆ จะไปอู้สัด จะไปอู้ขว้าง เมียอู้กับผัวก็เช่นเดียวกั๋น หื้อเข้าหู พยายามปรับปรุงได้ ปรับปรุงได้ ถ้าปรับปรุงบ่ได้ เข้าหูไปแล้วมันเคียด มันแค้น กำอันใดดีว่า กำอันใดบ่ดีว่า หื้อพยายามสร้างสรรค์เลือกเหียก่อน บางกำนี่ฟังแล้วมันบ่สบายหู บ่ว่าคนนั้นจะเป๋นตุ๊เจ้าหลวงก็ดี เป๋นตุ๊เจ้าน้อยก็ดี เป๋นขะโยม เป๋นเณรน้อย อุปัฏฐาก ครูบาอาจ๋ารย์ พยายามกล่าวกำอู้ตี้มีนุ่มนวล ฟังแล้วมันถูกใจ๋ บ่หื้อผิดหู ผิดหูไปแล้ว คนเฮามันหัวใจ๋ห้อยตี้เดียวกั๋น ฟังแล้วหื้อมันสบายหู เป๋นครูบาอาจ๋ารย์ อู้หื้อลูกศิษย์ลูกหา กำอู้นี่มีปะเลอะปะเต๋อ เฮาจะอู้เจื้อใดก็ได้ บ่ว่าศรัทธา บ่ว่าตุ๊เจ้า บ่ว่าผัวว่าเมีย ลูกเต้ากับป้อกับแม่ ตุ๊ลุงไปได้ยินคนเฒ่ามาส่อหื้อตุ๊ลุงฟังว่า เออ วันนี้บ่ใค่ม่วนใจ๋เน่อตุ๊ลุง เป๋นจาใด โดนลูกด่าหัว เอ๊ะ กำเดียวก่อนเน่อ อยู่บ่ดายบ่ดาย ลูกจะมาด่าป้อนี่ ด่าแม่นี่บ่ใค่มี ถ้าจะเป๋นต้าใผพ่องก้า เป๋นต้าเฮาอู้บ่ถูกหูก้า เปิ้นกึ๊ดใจ๋ได้ก็มีพ่องอะ คือมันมิ่งนะ ตุ๊ลุง มิ่งว่าจาใดอ้อ เออ ได้ว่าไปว่า ว่าใผก็บ่ฮู้ฟังกำ ลูกเป๋นหมูกี่คน ดีบ่ดีกูจะขายครอบขายครัวนี่กิ๋นอย่างหมด บ่หื้อได้ใผสืบใผซ้ายสักคน แล้วก็ว่าบ่อยตวย ว่าเลิงตวย อู้กำใดก็ว่าจะขายกิ๋นอย่างหมด ขายกิ๋นอย่างหมด ลูกก็อดบ่ได้ ก็บอกว่าขายยังบ่ขาย ไอ้เฒ่า เอียกอะ กูอยู่ตึงวันนี้บ่ใจ้หวังสืบของกูสูลู อีเต๊อะ ก็โขดหื้อลูกมาส่อหื้อตุ๊ลุงฟัง ตุ๊ลุงก็ว่า โอ้ มันเป๋นจาอี้ลู ว่าก็ว่าดังเหีย ปี้น้องเปื้อนบ้านใก้เฮือนเคียงได้ยิน เข้าใส่ ละอ่อนมันก็กั๋วเสียเปียบ ก็เลยว่าขายยังบ่ขายเหีย ไอ้เฒ่า กูอยู่ตึงวันนี้บ่ใจ้หวังสืบมรดกหยังของมึงลู ใผทำหื้อกูเขาเกิด คนเฒ่าแล้วเนาะน่ะ เสีย ก็มิ่งก็ไม่ว่าบ่อยว่าเลิงเหีย ขอหื้อจดจ๋ำไว้เน่อ ป้อออกก็ดี แม่ออกก็ดี อย่าไปว่าอย่างอี้ หื้องับปากไว้เหีย ละอ่อนบ่าเดี่ยวมันมีทิฐิ ทิฐิตั๋วนี้มันเป๋นมิจฉาทิฐิ ว่าหื้อเขาเลิงนำไป จาวบ้านจาวจองได้ยินเข้าใส่ เปิ้นจะได้ดูแควนหัว เปิ้นจะว่าละอ่อนหมู่เนี้ย ถ้าเอามรดกของคนเฒ่า เขาก็มีศักดิ์ศรีของเขา เลยเป๋นไอ้เฒ่าปู่เฒ่า ด่าป้อได้ด่าแม่ได้ เพราะกำสอนของป้อ กำสอนของแม่ บ่เข้าหูเขา หมู่เนี้ย ก็เลยเป๋นเหตุหื้อมีกำอู้ตี้บ่เข้าหูใผ มันบ่สบายกับหูเขา เขาก็บ่ได้อบรมศีลธรรมกรรมฐานหยังมา ป้อมิ่งได้ ลูกก็มิ่งได้ บางรายตี๋หัวกั๋นก็มี ระหว่างลูกกับป้อ ด่าหัวกั๋นเป๋นเพศเป๋นผีก็มี ระหว่างลูกสาวกับแม่ เพราะป้อแม่บ่เลือกเฟ้นกำอู้ตี้จะด่า ตุ๊หลวงจะไล่พระไล่เณรออกวัดหมด บ่เลือกเฟ้น โขดหื้อคนคนเดียว จะไล่หมด บ่หื้อใผอยู่สักคน ซึ่งบ่ฮู้สึกตั๋วว่าตี้นั้นก็บ่ใจ้ตี้ของตั๋ว เป๋นวัด บ่ใจ้นิติบุคคล เป๋นตี้สาธารณะเหมือนกั๋น ออกก็ออกหมดก่ะ ตึงตุ๊น้อยตึงตุ๊หลวง มันเป๋นตี้สาธารณะ บ่ใจ้เป๋นตี้ของนิติบุคคลคนใดคนนึ่ง ระวังเน่อ กำอู้กำจ๋า ว่าหยังลงไป หื้อพิจารณาเหียก่อน กึ๊ดเสียก่อนแล้วค่อยถาม ตรองเนื้อความก่อนตอบ ตรวจตราให้รอบคอบก่อนทำ ได้ฝากได้ฝัง ธรรมจริยธรรมข้อนี้ไว้หื้อปี้น้องตังหลาย ตี้เปิ้นมาฟังตุ๊ลุงนักๆ ถ่ายทอดลงในอินเทอร์เน็ตไปเถิงต่างประเทศ ไปเถิงต่างจังหวัด เช่นจังหวัดน่าน ได้รายงานหื้อตุ๊ลุงฟังว่า ถ่ายทอดเอามาจาก FM 96 ไปเถิงเมืองน่าน กู้เจ๊า ตึงหมู่บ้านต่างๆ ได้ถ่ายทอดเสียงของตุ๊ลุงหื้อปี้น้องสิบซาวจาวบ้านฟัง แล้วปี้น้องสิบซาวจาวบ้านก็บ่เดือดร้อน ตี้ฟังได้ก็ฟังไป ตี้ฟังบ่ได้ก็ต๋ามใจ๋ต๋ามใผต๋ามมัน ก็เพราะเหตุว่าตุ๊ลุงบ่ได้อู้แจ้งใผ ด่าใผหื้อขัดเคืองหู อู้ไปต๋ามอย่างเงี้ย ต๋ามตี้พระพุทธเจ้าเปิ้นสั่งสอนไว้ บ่กระทบกระเทือนใผ บัวบ่จ๊ำน้ำบ่ขุ่น คนจึงนิยมฟัง อันนี้บ่ใจ้ว่ามายกย่องตั๋วเก่า ว่าเป๋นคนอู้ม่วนจ๋าหวานก็บ่ใจ้ เอามาอุปมามาเปรียบเทียบ บางองค์ กำฮู้กำจ๋าดีแต๊ กำอู้ก็ดีแต๊ แต่ว่าอู้เร็วล้ำไป อู้ไวล้ำไป ฟังบ่ตัน บางคนกำฮู้ดีแต๊ กำอู้ดีแต๊ แต่เสียงบ่ชัดเจน เสียงบ่ไพเราะ ออกหูดังพ่อง เสียงแป๊บพ่อง บางคนก็ไปกระทบกระเทือนคนอื่น หมู่เนี้ยจึงบ่ใค่มีใผนิยม ตี้นิยมตุ๊ลุง ก็เพราะเหตุว่าตุ๊ลุงใคว่อู้ใคว่จ๋า หื้อไพเราะจับใจ๋ จะว่าอวด ว่าตุ๊ลุงอวดตั๋วก็ต๋ามใจ๋เต๊อะ ก๋านปกครองระบอบประชาธิปไตย เฮาจะวิจารณ์กั๋นหยังก็วิจารณ์ได้ แต่ขออย่าไปวิจารณ์เบื้องบน ตี้คนเคารพนับถือกั๋น นอกจากจะบ่ได้ผลแล้วยังบ่ปอ เปิ้นจะจังเฮาแถม เปิ้นจะโขดหื้อเฮาแถม บ่ว่าเบื้องบนนั้นจะเป๋นบัลลังก์ในฮั้วในวังก็ต๋าม สถาบันสูงสุดผู้ตี้บริหารงานประเทศก็ต๋าม เช่น วิจารณ์รัฐมนตรีต่างๆ นายกต่างๆ เฮาเป๋นคนได้ฮับความสะดวกสบายตึงวันนี้ ก็เพราะเปิ้นเป๋นผู้บริหาร ถนนหนตาง มีวงแหวนนอก วงแหวนใน สองจั๊นสามจั๊น ไปมาสะดวกสบาย วันนั้นตุ๊ลุงไปเตสน์ตี้บ้านยางประทาด กำไปนี่ฝนตก ฮู้สึกว่าไปจ๊าหน่อย กำมานี่ 10 นาทีเหียแล้ว เหียแต๊ ลุกยางประทาดมาหาบ้านตุ๊ลุง ก็เพราะใผ ผู้บริหารงานประเทศนั่นเอง งานของเปิ้นบ่ใจ้มีงานเดียว ความต้องก๋านของประชาชนมีเจื้อใดก็ทำหื้อหมด ตกหมดเสี้ยง ในฮั้วในวังฝนบ่ตก แป๋งฝนหื้อตกมาจุ่มอกจุ่มใจ๋ ตึงคนตึงพืชพัณฑ์ธัญญาหาร สิงสารสัตว์ เพราะฉะนั้นอันใดบ่ถูกใจ๋ ก็พยายามอดกลั้นเอาไว้ งานตี้เปิ้นทำบ่ใจ้มีงานเดียว มีหลายงานตวยกั๋น เอาละเน่อ ปี้น้องผู้ฟังตังหลาย บ่าเดี่ยวนี้ 6 โมงป๋ายแล้ว ใผยังบ่ตื่นหื้อตื่นเหียเน่อ ลุกเหียเน่อ วันนี้วันจันทร์ จะต้องออกบ้านไปเยียะเวียกเยียะก๋าน ลุกเน่อ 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 ฮัลโหล นมัสก๋านเจ้าตุ๊ เออ เจ้า เออ นี่หยังพ่อ เจ้า ขออู้สักหน่อยเหรอ ใค่อู้ตวย เจ้า อู้มาแล้ว ตุ๊ลุงอู้เรื่องสมบัติกั๋นนะ ข้าเจ้าก็ว่านะ จะเป๋นผู้เฒ่า จะเป๋นผู้เฒ่าตั๋วอย่าง ฮัลโหล หรี่วิทยุหน่อยเหรอ เจ้า เจ้า ข้าเจ้าจะเป๋นคนเฒ่าตั๋วอย่างนี้เนาะ เออ ข้าเจ้าเลยแยกแบ่งสมบัติหื้อลูก ข้าเจ้าบอกว่า จะหื้อละอ่อนเขา บ่หื้อละอ่อนเขาแจ้งเงานะ ข้าเจ้าว่า หอบไว้หยัง สมบัตินั่นแหละ หอบไว้ก็บ่ใจ้เป๋นของเขา เอาหื้อละอ่อนเขาอะก้า หื้อเขาเอาไปทำมาหากิ๋น หื้อเขาเอาไปจะไปคาดหวังอนาคตเขายังอีกอะ ข้าเจ้าว่า ข้าเจ้าจะเป๋นตั๋วอย่าง ผู้เฒ่าแบ่งไปเลย สบายใจ๋ ตุ๊ลุงว่าใด ตุ๊ลุงว่าสบายใจ๋ก่อเจ้า เออ สบายใจ๋ก่ะ สบายใจ๋นะ เออ ถ้าเอาเขาเอาไปทำมาหากิ๋นเขาก็ เออ ตั๋วดีก่ะ เออ ลูกเต้าหานี่ฮู้กำหมดอะ เออ ดีแล้ว เป๋นแม่ตั๋วอย่าง เขาบ่มีหยังก็ฮู้อะ เออ เขาไปตึงวันตึงวันเนี่ย เออ อะหยังก็บ่ใจ้นะตุ๊ลุงเนาะ เนาะ เออ เออ เขาจะอุดเนี่ย เออ เจ้า สาธุเจ้า เจริญพร เจ้า เออ เออ เดือน 12 เป็งนี่เน่อ ป้อออกแม่ออก วัดดอยสุเตพ เปิ้นจะกิ๋นก๋วยสลาก วัดพระนอนขอนม่วง เปิ้นจะกิ๋นก๋วยสลาก แล้วก็วัดแสนฝาง เปิ้นจะตานน้ำเผิ้งน้ำอ้อยเน่อ ใผบ่เกยตานน้ำเผิ้งน้ำอ้อย 8 โมงเป๋นต้นไปเน่อ เปิ้นจะตานน้ำเผิ้งน้ำอ้อย ตี้วัดแสนฝาง วัดพระนอนขอนม่วง วัดเก่าวัดเดิมของอำเภอแม่ริม ขอเจิญจวนปี้น้องอำเภอแม่ริม วัดพระธาตุซ้ำเก่าแก่แถมเนาะ ตึงลำปาง ตึงละปูน บ่ว่าจะเป๋นอำเภอใด ขอหื้อมาร่วมกิ๋นร่วมตานเน่อ ปี๋ไหนมีเตื้อนึ่ง วัดพระธาตุดอยสุเตพ เปิ้นกิ๋นก๋วยสลากเน่อ ขอหื้อมาไห้มาหอมตวยเปิ้น แล้วก็ตี้ลานปฏิบัติธรรม ของป้อครู ของแม่ครู เปิ้นจะตานแล้วเน่อ วันตี้ 20 กันยายน ป้อครูสมบุญ แม่ครูบุญชม เปิ้นสละตี้ เอาเป๋นตานแก่พระพุทธศาสนา หื้อเปิ้นไปปฏิบัติธรรม เรียกว่าสถานปฏิบัติธรรมนานาชาติ จะเป๋นใผก็ได้ ไปปฏิบัติธรรม ฝรั่งมั่งค่า ตี้ถือศาสนาอื่น มาปะใส่ขุมทรัพย์ อันเป๋นมรดกตี้ล้ำค่า มาปฏิบัติธรรม ฮู้สึกว่าติดอกติดใจ๋กั๋น ส่วนมากเป๋นละอ่อนตี้ก่ำลังศึกษาอยู่ก็มี ศึกษาจบแผวด็อกเตอร์แล้วก็มี มาปฏิบัติธรรม ขอเจิญจวนมวลต้านสาธุชนตังหลายเน่อ ไปกิ๋นไปตานตวยเปิ้น ฮัลโหล นมัสการเจ้า เออ แม่สมเกียรติ ฮะ สาธุเลยนะ อัน บ่ได้ยินถี่เว้ย อ๋อ สันปูเลยนะเจ้า สันปูเลย เจ้า เฮยแม่เฮย สันปูเลย ตุ้มเกิ่งปาดเกิ่ง เฮ้ เออ โทรมาขอขอบคุณนักๆ นะ เออ บ่เป๋นหยังเน่อ เจ้า เออ โอ้ เสียงดีขนาดเลยน่ะ วันเนี้ย ว่าเจ้าเนี่ย กับตี้ส่งนี่น่ะก่ะ อ๋อ เออ เออ บ่เป๋นหยัง ขอขอบคุณนะ เออ เออ ยินดี นมัสการเจ้า ไม่หยังมาบอกกั๋นเต๊อะเน่อ เจ้า ตุ๊ลุงนี่ สนองความต้องก๋านคนอื่นนะ ความสุขของคนอื่นคือความสุขของตุ๊ลุง เพราะว่าเฮาจะมีความสุขคนเดียวนี่เป๋นไปบ่ได้ แม่ออกตี้โทรมาตะกี้ว่าแบ่งหื้อเขาไปแล้ว หื้อเขาไปลงทุนเซาะว่าหากิ๋น อันนี้ตุ๊ลุงบ่ได้อู้กระทบกระเทือนสักหน้อย ตี้อู้ไปว่า อู้หื้อเข้าหูคน อย่าไปปากไปจ๋าว่ากูจะขายหื้อหมด ขายหื้อหมด หมู่นี้มันละอ่อนได้ยินแล้วมันกระทบกระเทือนหู อย่างแม่ออกตี้ทำเป๋นตั๋วอย่างแบ่งหื้อเขา หื้อเขาได้อยู่ เขาจะกำกึ๊ดบ่ดีไปขึ้นไปขายก็ต๋ามใจ๋เขา ก็ถูกต้องแล้ว เฮาเป๋นคนแต่งเขาขึ้นมา เฮาก็ต้องใส่ซั้งใส่ฮาวหื้อเขา ฮัลโหล คันมันดังโอ้ โอ้ โอ้ นี่นะ ตุ๊ลุงจะปิดทันทีเน่อ เพราะว่าคนฟังหลายคนมาบอกหื้อตุ๊ลุงว่า เปิ้นตั้งใจ๋ฟังอยู่นัก แล้วไปได้ยินเสียงโอ้อ้า โอ้อ้า เปิ้นรำคาญ เปิ้นบ่ม่วน ตุ๊ลุงก็บ่ม่วนตวยเปิ้น ตุ๊ลุงก็ทำต๋ามสัญญานั้นแล้ว แต่ก่อนเกยฟังเอาจ๋นโอ้โอ้ มันเย็นก่อน บ่าเดี่ยวบ่ได้ละ ก๋านโว้ว่าโว้ว่าแล้วก็จะปิดละ เพราะว่าคนเปิ้นฟังเปิ้นบ่ม่วน แล้วมาบอกหื้อตุ๊ลุงว่า ถ้าเป๋นอย่างอั้นปิดเสียเน่อตุ๊ลุงเน่อ หื้อเปิ้นโทรมาใหม่ อันนี้เป๋นกำความต้องก๋านของคนอื่น ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ฟังไปตวย หลับไปตวย ใผว่าสักเตื้อ เฮามีเวลาอู้กั๋นเมินอยู่เน่อ ดอยสุเตพเน่อ พระนอนขอนม่วง วัดแสนฝาง เปิ้นจะกิ๋นสลากตานน้ำเผิ้งน้ำอ้อย ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ธรรมมันนิสงส์ล้างคราบ นิยมเทศน์ในงานทำบุญอะหยังครับ ไหว้สาครับ ใผตอบได้ตอบมาเน่อ ธรรมอานิสงส์ล้างคราบ นิยมเทศน์ในงานอะหยัง เปิ้นถามมา ใผตอบได้ตอบเน่อ ระยะนี้ในธรรมเปตภีบอกว่า ตั้งแต่วันออก 1 ค่ำของเดือน 12 ไปแผวเดือนดับ เปิ้นป่อยเพศ หื้อมาฮับของกิ๋นของตานเน่อ ฮัลโหล เทศน์ในงานศพนี่เหรอเจ้า ฮะ เทศน์ในงานศพ บ่ค่อยได้ยินถี่เน่อ ฮัลโหล เทศน์ในงานศพเจ้า เทศน์ในงานศพ เจ้า ปอเอาศพไปแล้วก็เทศน์เนาะ เจ้า ล้างคราบ เจ้า ยินดีเน่อ เจ้า อนุโมทนาเจ้า อนุโมทนาสาธุ ยินดีเน่อ ตอบมาแล้ว เจ้าของปัญหา เปิ้นตอบว่ายินดีเทศน์ในงานศพ ล้างคราบเน่า มีสองคนผัวเมียอยู่ในป่าจ๊าผีดิบ จื้อกาละกับกาลี มีตุ๊เจ้าไปนอนในป่าจ๊า กาละกับกาลีก็บอกว่า ตุ๊เจ้าเอ๋ย บ่ถ้ามานอนตี้นี่แล้ว เมื่อค่ำเมื่อคืนหมู่โจ๋รหมู่มารเขามารบกวน อาจจะมาจี้มาปล้น กาละกาลีบอกหื้อตุ๊เจ้า ตุ๊เจ้าก็บ่ฟัง เฮาจะป้ำเป็ง เฮาบ่กั๋วต๋าย ต๋ายเปื้อโจ๋รมารหาญผ่า เฮาก็ยอมว่าอั้น อันนี้อานิสงส์ล้างคราบ มีหลายอย่าง ตุ๊ลุงบ่ได้จ๋ำดี จ๋ำปอฮ้ายปอดีเนี่ย ฮัลโหล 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 อันนี้ตุ๊ลุงก่อเจ้า ตุ๊ลุงนะ ก่ำลังอู้นะ อ๋อ นี่ตุ๊ลุงเนาะ นี่ อ๋อ มาจากโขงขาวเจ้า โขงขาวหางดงน่ะ เจ้า ทองแต๊นะ ทอง 100% นะ ทอง 100% เนาะ ตุ๊ลุง เจ้า โขงขาวนี่นะ ฮะ เปิ้นชอบฟังตุ๊ลุงเน่อ อั้นกา เจ้า โขงขาวหางดงนะ ยินดีเน่อ เจ้า ตุ๊ลุง เจ้า เอ๋ย อันป้าติ๊บนักโขงขาวนะ เปิ้นชอบฟังตุ๊ลุงปะท้อ ไปอู้กั๋นตี้วัดนะ ป้าติ๊บไหน ป้าติ๊บมาหุงข้าวนะ อ๋อ เออ ตี้ ไปอู้กั๋นตี้ ตี้ตางออก ตี้ตางออก วัดอะก่ะ ตางออกวัดอะเนาะ เจ้า เออ ตายแล้ว เสียงตุ๊ลุงนี่นะ ม่วนนะ ไปอู้กั๋นตี้เปิ้น เปิ้นฟังข่าว เออ ก็ฟังตุ๊ลุงว่า เออ ยินดีเนอะ น่าเสีย เออ ตุ๊ลุงว่าเจ็บขาของอันก็ ฮะ เจ็บขาของเศรษฐี เศรษฐีหัวใจ๋เศรษฐี เออ ใค่ได้คาถากะ เจ้า อุอา อุอา กะสะ กะสะ ไอ้เนาะ เออ เจ้า อุอากะสะ เจ้า สี่กำเน่อ เจ้า เอาเป่าใส่น้ำ ส้อยหน้าตบหัวตึงวันเน่อ เจ้า ได้เป๋นเศรษฐีแน่ๆ เลย เออ แน่เลยเนาะ เออ เจ้า ตุ๊ลุงก็เป่าตึงวันเนาะ ตุ๊ลุงก็เป่าตึงวัน เออ เนาะ อุอากะสะ เจ้า เออ นึ่ง เจ้า หื้อหมั่นอุฏฐานะสัมปทา เจ้า สอง ได้สตางค์มาแล้วจะไปใจ๊จ่ายสุรุ่ยสุร่าย เจ้า อารักขสัมปทา เจ้า สาม คบคนตี้คบคนดีๆ เจ้า เอาเซาะหาสตางค์มาใส่บ้านใส่จอง เจ้า เรียกว่ากัลยาณมิตรตา เจ้า ข้อตี้สี่ เรียกว่าสัมมาชีวิตา เข้าใจ๋ยัง เจ้า เออ คือหากิ๋นต๋ามชอบธรรม เจ้า บ่หื้อผิดกฎหมายบ้านกฎหมายเมือง เจ้า รวยเน่อ เจ้า แม่ออกรวยเน่อ เจ้า บอกแม่ติ๊บตวยเน่อ เจ้า เออ แม่ติ๊บคงขาว บอกหื้อเปิ้นตวย อุอากัสสะอี้เน่อ เออ เจริญพร โอ้ แต๊ ใผใค่ได้คาถา หื้อเป่าลงใส่น้ำบวยหั้น น้ำตกหั้น แล้วก็เอาใส่ลูบหน้าลูบต๋าตบหัว ฮัลโหล นมัสการเจ้า เออ ดีใจ๋หมด โอ้ ดีใจ๋แหละ เจ้า โอ้ ม่วนเน่อ ม่วนก่อ โอ้ ฝนตก เมื่อสุด จุ่มเย็นไปเนาะ สุดท้ายมาลู่ คนใดก็ใค่เมือเนาะ เจ้า ปี๋หน้าแก้ไขทำไมเฮ้ย เจ้าบ่ได้ไปได้หันนี่ก็เอาละเนาะ เออ ได้ยินได้ฟังเนาะ ยินได้ฟัง โอ้ ปี้น้องตังดงปะคอย ลูกหลาน เออ มาจ้วยกั๋น ได้มาพ่อง บ่ได้มาพ่องก็ได้บุญเต้ากั๋นนะเนาะ ปลงใจ๋แล้วเนาะ เอา แต่ว่าอิดเนาะเฮ้ย อิดนะแกเนาะ โอ้ นะ บ่าย 2 อะ มานอนแองแมงเลย จ๋นผ่อ 6 โมงปู๊น เจ็บแอวอะ นั่งนักลูก เออ ลุกมาเมื่อเจ๊านี่ก็ยังอิดอยู่หน้อยนะ เจ้า พยายามพักผ่อน โอ้ น้อยๆ บ่ฮ้ายบ่ดี บ่มัน อยู่มันก็ เออ เจ้า บ่ฮ้ายบ่ดี บ่ได้มานั่งอู้นี่เฮ้ย อิดเนาะ เขาหาเอาออกซิเจนใส่หูดังแล้วก็มาเนี่ย แต่ว่าก็มีในรถด้วยอะ ฮะ แต่ว่าก็มีในรถหั้นน่ะ อันกะ ออกอะ เออ ออกซิเจนอะ อยู่ในรถอะ ออกซิเจนนะ เจ้า อ๋อ เอาติดกะ ไปไหนตึงเอาติดลูก นั่งในรถก็สูบหูดังไปเนาะ อ๋อ ประมาทบ่ได้เฮ้ย เอ็นดู เออ บ่เป๋นหยัง นี่เอ็นดูก็ฟังธรรมเด้อ หื้อปากม่วนจ๋าหวานตี้ตุ๊น้าว่านั่นน่ะเนาะ ตะกี้ละเจ้า เออ เจ้า เออ บุญรักษาเน่อ เจ้า กราบนมัสการเจ้า เออ แก้วนาปะคอยใต้ หลานขิ้นตุ๊ลุง ขอขอบคุณปี้น้องตี้มาฮ่วมตุ๊ลุงตะวาเน่อ โอ้ แผ่ห้วยละ ห้วยปูปู๊น เปิ้นฟั่งเปิ้นจะไปแม่แจ่มเหียก่อน เลยเอาของชำร่วยของแจกหื้อเปิ้นไป กองห้วยละ ได้ไปละ หมู่อื่นลุ่มเข้ามาแล้ว เอ้า วุ่นวะวุ่นวายละ บางคนก็ได้ บางคนก็บ่ได้ เออ จะไปเสียอกเสียใจ๋หยังเน่อ มากิ๋นมาตาน เอาบุญเปาะเสื้อ บ่กี่วันมันก็ปุดละ แต่น้ำจิตน้ำใจ๋นี่บ่ปุดง่ายๆ อะโหล นมัสการเจ้า เออ ตะวาบ่ได้ไปจุดตุ๊ลุงสักกำนะ ตะวาเนี่ย บ่ได้ไปสักกำ เออ บ่ ไปปฏิบัติธรรมวัดพระสิงห์เหียตอนเจ๊า เออ ไปปฏิบัติ ฮะ ปาหมู่วัดพระสิงห์เจ้า เปิ้นนี่หยังอะ ปฏิบัติธรรมตอน อ๋อ เนี่ยค่ะ ปฏิบัติธรรมนะเนาะ อาทิตย์ตอนเช้า เออ แล้วก็เดือนตี้ 2 ก็มาหาตุ๊ลุงตี้วัดตุ๊ลุง ตกลงว่าเดือนกันยานี่เอาวันตี้หยังดีเจ้า วันตี้ 9 นั่นกะ ตี้ เจ้า เจ้า ไว้ก่อนเนาะ จะได้ตุ๊ลุงจะประกาศแหมกำเนาะ เจ้า จะได้ไปประสานกับกลุ่มผู้สูงอายุออกมาประสานเปิ้นนะเจ้า เออ เจ้า เจ้า เออ ถ้าบ่า 9 ก็ 16 ก็ทันเนาะ ฮะ ถ้าบ่า 9 ก็ 16 นะเจ้าเนาะ เออ เออ เจ้า เจ้า นมัสการเจ้า เจริญพร เจ้า ได้มาก็บ่เป๋นหยัง บ่ได้มาก็บ่เป๋นหยัง เฮาประชาธิปไตยลูก ตี้ได้มาบ่ได้อะหยังสักอย่างก็ไปโขดไปเคียดเน่อ เฮามากิ๋นตวยกั๋น ตานตวยกั๋น จะไปจ่มไปซ้ำหยัง ฮัลโหล ครับ ขอถามปัญหาหน่อยเน่อ เออ เดือนสามน้ำสี่นี่ เดือนสามนี่คือเดือนหยังพ่อง เฮือนสาม เออ เดือนสาม เออ เดือนสามน้ำสี่ ครับ คืออะหยังพ่อง ครับ น้ำสี่มีน้ำหยัง เฮือนกิ๋น เฮือนสามนี่นะ ครับ เฮือนอยู่ เฮือนไฟ เฮือนผม แต่ก่อนเปิ้นว่านะ แม่ญิงคนใดปฏิบัติเฮือนได้ เฮือนสามอย่าง คือเฮือนอยู่ เฮือนไฟ เฮือนผม เฮือนอยู่ก็สะอาด เฮือนไฟก็หมดจด เป๋นถ้วยเป๋นจ๊อนก็ดี ข้าอธิบายหื้อมันจบ ตึกมันบ่จบ ฮัลโหล น้องต่อกันแล้วกั๋นตุ๊ลุง เออ เฮือนสาม เฮือนอยู่ เฮือนไฟ เฮือนผม แล้วน้ำสี่น้ำหยัง น้ำกิ๋น น้ำกิ๋น น้ำใจ๊ น้ำใส น้ำต้นปูน เออ บ่ถูก บ่ฮู้แหละ แต่ก่อนตรงนั้นต้มปูน บ่าเดี่ยวนี้เปิ้นเปลี่ยนแถมละ เปลี่ยนเป๋นหยังเจ้า น้ำกิ๋น น้ำใจ๊ น้ำใจ๋ น้ำก๋าน เปิ้นเปลี่ยนน้ำต้นปูนออกแล้ว เพราะบ่มีใผกิ๋นมากละ น้ำกิ๋น น้ำใจ๊ น้ำใจ๋ น้ำก๋าน จ๋ำไว้เน่อน้องเน่อ เจ้า น้ำกิ๋น น้ำใจ๊ นะ บ่ใจ้น้ำใสนะ น้ำใจ๋ ใจ๋ น้ำใจ๋ น้ำใจ๋คนเฮา เออ น่ะ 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 แล้วก็น้ำก๋าน เจ้า เออ สี่อย่างเนาะ เจ้า น้ำ เฮือนสามน้ำสี่ แม่ญิงคนใดมีเฮือนสามน้ำสี่ อันน่ะ ควรเลือกมาเป๋นคู่ครอง เอามาทำพันธุ์ได้ เอามาได้ต๋ำฮ้าน ต๋ำฮ้าน เจ้า คาราโอเกะนะ อย่าไปเอามา อยากพ่องนะตุ๊ลุงนะ ฮะ อยากพ่องอะ เอามาเป๋นพันธุ์ บ่มีเลยอะ เออ เอามาทำพันธุ์เน่อ เจ้า บ่ได้ความ ลูกเกิดมาก็มีประโยชน์อย่างสักอย่าง วันนี้ปางม่วงมีคำถามหยังครับ อยู่ก็บ่ฮู้เนาะ เออ บ่ฮู้เน่อ เจ้า ตะกี้เปิ้นก็ตอบไปแล้ว เอาเตสน์ในงาน ปางม่วงนี่เปิ้นถามปัญหาธรรมะ เออ ธรรมะ สูงทั้งนั้น งานอวมงคล เจ้า มงคลกับอวมงคล เจ้า เจริญพรเน่อ เจริญพร อยู่ดีมีสุขเน่อ เออ ขอขอบบุญคุณ บุญคุณปี้น้องตังหลาย มาไก๋แต๊ไก๋ว่า แผวห้วยละปู้น แม่แก้วเป๋นหัวหน้าบ่โล เออ บ่ได้จกเบอร์สักกำ เป๋นว่าจะไปบ้านแม่แจ่มอยู่ ไปเหียก่อน ฮัลโหล ครับ ไหว้สาถามปัญหาสักข้อครับ ครับ ธรรมอานิสงส์สลากภัตนิยมเตสน์ในงานอะหยังครับ เออ โอ้ มันบอกอยู่แล้ว ใผก็ตอบได้ เอาเน่อ ใผตอบได้ตอบมาเน่อ อานิสงส์สลากภัตเตสน์ในงานอะหยัง เออ ใผได้ตอบมาเน่อ วันตี้ 20 กันยาเน่อ ป้อบุญแม่ครูบุญชม เปิ้นจะตานสถานปฏิบัติธรรมนานาชาติ ขอหื้อปี้น้องตังหลายไปร่วมบุญร่วมกุศลตวยเปิ้นเน่อ สร้างอาคารเสี้ยงเป๋น 100 200 ล้านปู้นละนา บ่าเดี่ยวนะ ไปจมจอบจมตื้นยินดีกับเปิ้น บำรุงพระพุทธศาสนา ฮัลโหล ใจ้ ใจ้ เจ้า เปิ้นแถลืมจ้ะ เออ เลยอะ เออ เปิ้นแถลืมไปหน่อย เปิ้นบอกไปเลย เออ เตสน์งานหยัง เนาะ ฮะ สลากพัดนะ เออ เตสน์ในงานสลากพัดเน่อ เจ้า เจ้า ยินดีเน่อ น้องพิสมัย เรื่องธรรมะธัมโมเนี่ยไว้หื้อน้องพิสมัยเต๊อะ เฮือนอยู่ เฮือนไฟ เฮือนผม น้ำกิ๋น น้ำใจ๊ น้ำใจ๋ น้ำก๋าน ถ้าใผได้แม่ญิงจาอี้มาเป๋นกู้ครอง จะเป๋นบุญของคนนั้นเป๋นอย่างมาก เฮือนอยู่ก็สะอาด เฮือนไฟก็สะอาด เฮือนผมก็ดี บ่เหม็นบูดเหม็นเน่าเหม็นส้ม ฮัลโหล ฮัลโหล ครับผม เออ ไปสาธุลุงครับ เออ โธ่ เสียงใหญ่ ตี้ไหนฮะ ดงครับ ฮะ น้ำแพร่หางดงครับ บ้านไหนก็ น้ำแพร่หางดง อ๋อ น้ำแพร่หางดง ครับ เออ ก็ถามปัญหาครับ อานิสงส์ผางปะตี๊ดนี่มันเตสน์งานไหน โอ้ ลงปรุงพิสมัยเน่อ เออ สะดุ้งตื่น ตุ๊ลุงเอิ้นเน่อ ลุกเน่อ ลุกเน่อ ลุกละ ลุกแล้วครับ เออ เออ อายหื้อตุ๊ลุงอะเนาะ นั่นเอ็ด มันบ่ศาลาน้ำแพร่ครับ เออ บ่ มันศาลาน้ำแพร่หางดง แม่หางดง แม่โขงขาวเนี่ยครับ เออ เออ แม่โขงขาว ครับ โอ้ แต่ว่าเปิ้นเอาละอ่อนมาแข่งตอบปัญหาตี้วัดพระสิงห์นะ เออ อำเภอหางดงเอารางวัลตี้นึ่งไปกิ๋นเนี่ย เปิ้นลงไปเสี่ยงอ่ะ โอ้ เก่งแต๊ๆ ฝีมือก็เก่ง ฝีปากก็เก่ง ครับ ละอ่อนหางดงนะ ครับ ตุ๊เจ้าเปิ้นมารายงานหื้อฟังอ่ะ โอ้ หางดงเก่งนะหลวงพ่อ เออ ตอนนั้นอัน ผมไปปะกับอัน อบต. สุรินทร์นะ เปิ้นว่าเปิ้นไปอันตี้วัดตุ๊ลุง อันไง ครับ เออ โอ้ จักกั๋นก้าเนาะ เออ ก็หานั้นตุ๊ลุงเนาะ โอ้ เปิ้นแป๋งร่องคนเดียวเปิ้นนี่เนาะ แป๋งร่องตานนะ ครับ เออ ร่อง โอ้ มีใครก็ โอ้ เปิ้นแป๋งคนเดียว เปิ้นใส่อังสาเนี่ยลูก เออ โอ้ เมื่อไหร่ใครปังออกกำลังกายไปด้วยเนาะ แป๋งจ้วยศาลาเขา เออ เออ ครับ โอ้ แต่เปิงงาน อบต. ว่าแต่ เออ ร่องส่วนตั๋วก็แป๋งละ เออ แป๋ง ก็ฮู้จักดีเนาะ อบต. สุรินทร์บ้านเบ้อนะครับ เออ บ้านเบ้อ ครับ กั๋นหันหน้าก็ฮู้จักอะ กั๋นก็ซ้ำ ตี้วัดศาลานี่เจ้าเปิ้นก็มาเอาเนาะ เออ วัดศาลา เออ คนฟังหลายก็หาวัดศาลา โอ้ ขนาดนะครับ เออ นัก น่าว่ามันกำเข้าหูมันม่วนเนาะ ครับ มันบ่เป๋นพิษเป๋นภัยกับใผ รู้จ๋า เป๋น ชัดเจนเนาะ ครับ โอ้ บางคนอู้วิทยุ ส่งกั๋น ส่งโทรศัพท์มากำเดียวเปิ้นก็จังอะ ครับ ตุ๊ลุงอู้เป๋นชั่วโมงชั่วโมงเปิ้นบ่จังเนาะ ครับ เอาไว้จ้า โอ้ คือถูกหูคน เอา หางดงนี่มันเก่ง ตอบปัญหาหางดงเอาตี้นึ่งไปกิ๋นติ๊กๆ ว่านะ วันอาทิตย์นะ แต่ก่อนนะ เมื่อตุ๊ลุงน้อยๆ เนี่ย หางดงเนี่ย เอาคนตุ้ยมาแข่งตี้สนามกีฬาเนี่ย งานฤดูหนาวอะ โอ้ เอาใส่ล้อมาดังอัด อัด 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 ยังได้ตี้สองอยู่นะ ฮัลโหล เจ้า ไหว้สาเจ้า ตอบปัญหาอ้ายตะกี้ เออ อานิสงส์ผางปะตี๊ดเปิ้นเตสน์เดือนยี่เป็งอะเจ้า เออ เดือนยี่เป็งเนาะ เจ้า เออ ถูกต้องแล้วเนอะ เจ้า เอา ตึงว่านะ ลมปุ่มน้องพิสมัยนะ มันเข้าทางพอดีอะ เดือนยี่เป็งโล เปิ้นต๋ามอานิสงส์ผางปะตี๊ด แม่ก๋าไข่ลูกห้าตั๋วไหลล่องน้ำ พอเถิงเดือนยี่มาเปิ้นแป๋งตี๋นก๋า อานิสงส์ของแม่ก๋าตี้ไข่มีลูกห้าตั๋วไหลล่องน้ำ งัวเอาไปเลี้ยงพ่อง ไก่เอาไปเลี้ยงพ่องเนี่ย ต๋นแรกเรียกว่ากากุสันทะ ได้จื้อต๋ามไก่เนี่ย โกนามานะก็ได้จื้อต๋ามแม่โคเนี่ย อานิสงส์ผาตีด เปิ้นจะได้เตสน์ว่าอย่างอั้น ต๋ามไขงัวกา ต๋ามไขควายกา ได้อานิสงส์เต้าใด น้ำมันบ่หุง อานิสงส์เต้าใดอะ เณรบางองค์เตสน์บ่ถูกเฮ้ย น้ำมันไขงัว น้ำมันไขควายว่ะ ไปมีใจ๋ งัวไปมีไข่จะใด ควายไปมีไข่จะใด เปิ้นว่าไขงัวไขควาย เณรก็เล่นว่าไข่งัวไข่ควาย เปิ้นบ่ใจ้หามีไม้เอกสักหน้อย ปู๋จ๋ารย์ก็เหมือนกั๋นเน่อ ตุ๊ลุงขอ อย่าไปอ่านต๋ามหนังสือเน่อ เปิ้นว่ากายะตวาเล วจีตวาเล มโนตวาเล อี้ ปู๋จ๋ารย์บางคนก็กายะทวาเล วจีทวาเล มโนทวาเล มันถูกต๋ามหนังสือ แล้วบ่ถูกต๋ามกำโบร่ำโบราณ เปิ้นว่าตวาเนี่ย ตวาก็ทวารนั่นน่ะ ทวารนั่นน่ะ กายะทวาเล วจีทวาเล มโนทวาเล เปิ้นหื้อมันถูก เปิ้นว่ากายะตวาร วจีตวาร ตวารก็คือฮูปากกา ฮูดังนี่ก็ตวารตังเก้า กายะตวาเล วจีตวาเล มโนตวาเล หื้อว่าจะอี้เน่อ บ่ใจ้อวดหลวกหยังนะ ฮัลโหล ครับ ไหว้สาถามปัญหาสักข้อครับ โอ้ ศีลกับธรรมต่างกั๋นอย่างใด ข้อไหนเป๋นข้องดเว้น ข้อไหนเป๋นข้อปฏิบัติครับ ไหว้สา ยินดีเน่อ ศีลกับธรรมต่างกั๋นเจื้อใด เอ้า ตอบแถมข้อนี้ข้อสุดท้ายละ ตุ๊ลุงจะได้ไปโฮงยาละ ใผตอบได้ตอบมาเน่อ ศีลกับธรรมแตกต่างกั๋นเจื้อใด ใผตอบได้ตอบมาเน่อ ขอขอบคุณกับปี้กับน้อง กับลูกกับหลาน ทั้งญาติสายโลหิตและญาติธรรมตังหลายเน่อ เมื่อตะวานี้นะ มานักแต๊ๆ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า อันนี้บ่แน่ใจ๋เน่อตุ๊ลุงเจ้า ศีล ศีลนี่คือข้อยกเว้นนะ เจ้า ธรรมนี่เป๋นวินัย ฮะ ธรรมนี่เป๋นวินัย อ๋อ นี่ผิดไปละ ตี้ผิดไปละ ธรรมนี่เป๋นอะหยัง ธรรมนี่บ่แน่ใจ๋เจ้า บ่ใจ้ ศีลนี่เป๋นข้องดเว้น งดเว้น แต่ธรรมนี่บ่แน่ใจ๋เจ้าตุ๊ลุง เป๋นกำ เอาใบ้หื้อก่อนเนาะ เจ้า ธรรมคือ คำ อะหยังอ้อ ธรรม พระธรรมคือ ธรรมคือธรรมพระวินัยตี้ต้องปฏิบัติ ใจ้ บ่ใจ้ ศีลกับวินัยอันเดียวกั๋น ค่ะ พระธรรมคือคำอะหยังอ้อ คำสั่งสอนของ โอ้ เจ้า อันเนี้ยก็ถูกต้องแล้ว พระธรรมคือคำสอนของพระพุทธเจ้า เจ้า ศีลคือข้องดเว้นและเป๋นวินัยตวย เจ้า เน่อ เจ้า เพิ่มเติมหื้อหน่อย เพิ่มเติมหื้อหน่อย เพราะว่าพระธรรมนี่บางครั้งมันก็ลืมๆ มันเฮียนมาเมินแล้วมันก็ลืมเจ้า โอ้ บ่ลืม บ่ลืม อย่างอื่นมันบ่ลืม กิ๋น เอา เจ้า เจ้า เจริญพร เจริญพร ศีลกับธรรมนี่บ่เหมือนกั๋น ศีลคือข้อยกเว้น พระวินัยก็คือข้อยกเว้น แถม แถมกำเดียวจะยั้งแล้วเน่อ ฮัลโหล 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 หนึ่ง ฮัลโหล สอง ฮัลโหล สองเกิ่ง ฮัลโหล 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 โอ้ ปิดละ มันจะรำคาญคนอื่นเนาะ เอา ประนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอนนะเน่อ ขอหื้ออยู่ดีมีสุขกู้คนเน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปะวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง